나의 꿈을 담은 한글 이름 담봄 담봄은 달콤한 봄날처럼 설레는 희망을 가진 사람이 되고 싶은 꿈을 순우리말로 담아낸 한글 이름입니다. 담봄으로 살아보니 나의 삶은 어떤 변화가 있었을까 생각해봅니다. 누구나 봄날처럼 새로운 희망을 가지고 살아갑니다. 개나리가 핀 봄날 나들이 갈 마음에 부푼 유치원생처럼 입학을 앞둔 신입생들의 반짝이는 설레임처럼 첫 출근을 하는 직장인의 기대감처럼 결혼을 앞둔 예비부부의 사랑스런 떨림처럼 내 집 마련을 위한 청약통장의 희망처럼 두려움을 딛고 다시 시작하는 사람들의 염원처럼 추운 겨울을 지나고 새싹을 돕기 위한 나무들도 농부들도 모두 봄날을 기다립니다. 담봄이라는 한글 이름으로 내 인생의 봄날을 새롭게 그려봅니다. 담봄으로 살아보니 담봄이라는 말만 들어도 가슴이 설레고 꿈을 꾸게 되고 행복해지는 느낌이 듭니다. 담봄의 달콤함이 나에게 준 선물은 나라는 존재가 한없이 약했다가 강했다가를 반복하는 혼란에서 벗어난 것입니다. 그리고 사람들의 평가로부터 자유롭게 되면서 나만의 색깔을 점점 찾아가고 있습니다. 누구나 봄향기가 가득한 봄날을 기다리듯 나에게도 담봄은 새로운 시작과 희망을 주는 이름입니다. 새로운 꿈에 도전하는 당신 꿈을 담은 한글 이름으로 당신을 응원합니다.